আমার আইজ 96 থাকি স্যারে আমারে নিজর ছেলের লাখান মায়া। যেমনে বলছি স্যার, শরীর খারাপ, আমি আর কিচ্ছু খাবার খাইলে সারা রাইতে খাটো বই রইছি। গেছে শুক্রবারে জালালপুর খেলাত গেছি লইয়া। সকালবেলা এক বাড়িত গিয়া খাওয়া দাওয়া করি অনো রেস্ট লইয়া এরপরে খেলাত গেছি, খেলাত গন্তি আপনার খেলাত খুব বেশি ধুল। আমারে কইছিল, "বেটা, এই তো ধুলে ধরিলিব মানে আমারে।" বললাম, "স্যার, ঠিক আছে।" তকিও একটা দিছি, তকিও একটা মাথাত দিয়া গেছইন। গিয়া খেলাত দেখিয়া ফাইনাল ইয়ে করিয়া আপনার আইছি বাড়িত। আইয়া কইরা, "বেটা, একটু শরীর খারাপ করবো মনে হয়।" মানুষ সকাল সকাল মানষরে বিদায় দিলে, 10টা, 10:30টা অইবো রাত্রে, শুক্রবারে বইছইন। বইয়া শুক্রবার পর্যন্ত বইয়া রাত্রে 10:30টার সময় গেছইন, ভিতরে গিয়া রেস্ট অইয়া দিন। পরের দিন সকালে খবর পাইলাম যে শরীরটা একটু কাশি কাশি ভাব। আর ওই বারইছইন না আপনার। ও কইলাম বলে, "স্যার, আর বারউক্কা না, বাসাত থাক, বাড়িত থাকউক্কা, আর ডিউটি প্রোগ্রাম ওগ্রামও যাইবার কাম নাই, প্রোগ্রামও এই শরীর খারাপ অইলে প্রোগ্রামও যাইবার কাম নাই।" ও লাস্ট আপনার রবিবারে বিকালের সময় নিয়া আমি ফ্লাইটো তুলিয়া দিয়াইছি রাইত 8টা 15। ওর লগালগ 12টার ভিতরে খবর পাইছি যে স্যার ইউনাইটেড ভর্তি। আর আমি কিচ্ছু, আমার আইজ 96 থাকি স্যারে আমারে নিজর ছেলের লাখান মায়া করছে, 96 থাকি আমি আছি স্যার। কিন্তু আমার এই 2-3 দিন ধরি যেমনে বলছি স্যার, শরীর খারাপ, আমি আর কিচ্ছু খাবার খাইলে সারা রাইতে খাটো বই রইছি। আমি আর কিচ্ছু না, আমি খুব মায়া করতাম। আমরা যে কর্মচারী আছে, স্যার, সব খুব মায়া করতাম। আমি